హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మీలో ఎవరి దగ్గరైనా పమేరియన్ పప్పీస్ అనేవి అవైలబుల్ ఉంటే మన ఛానల్ తరపున ఆల్ పప్పీస్ అనగా లాట్గా తీసుకోవడం జరుగుతుంది. మీ దగ్గర పప్పీస్ అనేవి ఉంటే ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం టాప్ క్వాలిటీ షిట్జు పప్పీస్ అనేవి తీసుకురావడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీస్ అనేవి 2 మేల్ పప్పీస్ అవైలబుల్లో ఉన్నాయి ఫ్రెండ్స్. ఏజ్ అనేది 40 days. ఈ పప్పీస్కి సంబంధించిన వ్యాక్సినేషన్ అనేది కంప్లీట్ అయింది ఫ్రెండ్స్. ఇక లొకేషన్ అనేది చిన్న వాల్తేరు, వైజాగ్, ఆంధ్రప్రదేశ్. ఇక ట్రాన్స్పోర్టేషన్ విషయానికి వచ్చినట్లయితే ఏపీ మరియు తెలంగాణ ఈ 2 స్టేట్స్కి ప్రొవైడ్ చేస్తాము అని చెప్పడం జరిగింది. ఓనర్ నేమ్ వచ్చేసి మోహన్. ప్రైజ్ అనేది 22K అనగా 22,000. ఈ ప్రైజ్లో డిస్కౌంట్ అనేది కూడా ప్రొవైడ్ చేస్తాము అని చెప్పడం జరిగింది. అంతేకాకుండా వీళ్ళ దగ్గర అన్ని రకాల పప్పీస్ అనేవి అవైలబుల్ ఉంటాయి అని చెప్పడం జరిగింది. వీళ్ళది ఇన్స్టాగ్రామ్ లింక్ అనేది కూడా ప్రొవైడ్ చేశారు. వీడియో కింద డిస్క్రిప్షన్లో ఉంటుంది, చూడండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ, బాయ్ బాయ్.